미라트 케어 드라이기입니다. 네, 버러지 분이 유튜브 찾다가 연락 주셔가지고 수리 좀 요청한다고 하신 것 같습니다. 일단은 수시분이 연긴다고 탑면이 난다고 그때부터 작동이 안 된다고 합니다. 일단 아답터 쪽에서 전압이 유지사부터 뜨는데 나온 전압이 나오지 않습니다. 이 아답터는 카본을 열어서 발견을 해보니까 LED가 불이 안 켜집니다. 자르면 뜨는데 불이 안 켜지기 때문에 이 기판 쪽에서 부품 소자가 나가버려 가지고 일단 교체했고요. 이것을 보니까 헤어드라이가 가격이 꽤 가네요. 보니까 뭐 40 얼마짜리 같은데 저도 이런 거는 처음이라 뭐 전원이 안 돈다니까 그러니까 뜯어봐서 그래서 이것도 기판 쪽에서 소야들이 부품들이 많습니다. 일단은 저는 개보면 불이 켜져야 합니다. 이런 식으로 불이 켜져야 와다트 전압이 나오겠습니다. 일단은 꽂아보고 전원을 켜보면 LED 한 면에 이렇게 켜져야 합니다. 뭐가 많네요. 일단은 전원은 잘 켜지네요. 일단 전해돼서 해보겠습니다.
일단은 꽂는 핀이 5핀입니다. 일단 데코는 반전해 놓고 이제 기판을 조립해서 일단은 조립해서 한번 테스트를 해 봐야겠습니다. 에어드라이가 제조사 회사가 지금 없는 상태입니다. 없어가지고 보내시면은 어디다가 맡길 데가 없다고 유튜브에서 찾다가 저한테 연락 주셔갖고 추리를 요청하셨습니다. 단양에 들어도 부품이 있어서 교체를 해서 작동은 잘 됩니다.